ओम जय श्री कृष्ण चंद्र श्रीमद्भागवत पंचम स्कंध ऊनविंशाध्याय प्रथम भाग श्रीशुकोवाच ओम नमो भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय एक पुरुष भाई रायण सुनो परिमाई सीताम रायण तांग कनिष्ठ लक्ष्मण परमानंद से ईश्वर जार हनुम तवीर परम भागवत से निश्चय भक्ति हरि भगवान धरि से मनर निश्चले श्यामनाथ पुण्यतम गण्डरी करन्ति गायन यष्टसेनाय सहिते हनुति श्रेष्ठ भक्तिमते यमन्ते करन्ति गायन स्तुति करन्ति तस्मन उत्तम श्लोक ठाकुर नोहित हर पयर सर्वलक्षण तोर हि सकल श्रेष्ठ तो गोसाई सर्वबोधन तो ठाकुर प्रतिमोहर नमस्कार नारायण शरीर परमहंस तो ठाकुर नमो ब्रह्मांड ठाकुर सकल देवंकर महापुरुष महाय नमस्ते ब्रह्मांड रविय सतेज कहि गुण विनाश करो नारायण वसंदे सारदा ठाकुर तत्मोहर नमस्कार तोर नाम फयेते कहिनो जानन्ति जगते माया संसारे तोर जन्म राक्षस संहार कारण अन्यत नाही भगवान सीताहरण क्षोभमान अखिल ब्रह्मांड ठाकुर तुम्हें कि कोई न पार तेरे पत्नी निबंधई ये मानवताई एक तोर समोई वनाथ तोर मायाई जन्म मरण जानाहि अखिल भवग्राही सुर सुरारी कोई ब्रह्मांड तेरे हराई ईश्वरात्मा ईश्वर कियो कर्तव्यताय কত কোশলাই সে পবন হরে হই সে রাম পারতরে মই হসে পরাম করই সনায়ন মন তোষে এই যে ভারত বরসে নরনারায়ণ যে হই কল্প পর্যন্ত তপ করি সারঙ্গ পরিত্রাণ পাই তপস্যার উপবন্ত হই ভবন্তে আত্মা সুখমতে নারায়ণগত সচিদে ভক্ত সাধুজন মেলে স্তুতি করন্তে সে নিশ্চয় নমস্তে প্রভু আয়ে মোর তরূপ চিন্তে নির্মল রসির বরত ঠাকুর ততে মোহর নমস্কার সর্ববদনত ঠাকুর ততে মোহর নমস্কার সকল আত্মাভূত তুহি তফার পদে মনরে সকল কর্তা তো ঈশ্বর দর্শন নাহি যে তোর তুই মানব শরীর ভগত কর মেরি নীর সকল দেখত ঠাকুর গয়ে রস নাহি তোর এ তোর তুমি মন তার সংসার খণ্ডন দারণায় ধন ভৌর এই অল্পিত মনয়ার সে তোর ভাই হতে খাই সমুখী হল তাঙ্করে এমন মুধমতে তোই বিনাশ কর ভাবগাই তহা তুমি মোর মান নিশ্চয় ভগবান এই হাত উৎসর ভগত শান্তি অপায় মঙ্গল কষ্ট যে প্রভাব মরি কোথর সব মদন্ডর বেদে অবিনীল সকল মুখ ইন্দ্রনীয় সে শৈল কত মৈনাক
কাষ্টকোটখর সমক রূপস্বরূপ সত্যবাদী কোলা ঘরে প্রসিদ্ধি মহিন্দ বিন্ধ্রগিরিধর শক্তিমান মোক্ষবাগিধর কুকুহ পারিজাত দূর চিত্তকূট গোবর্ধন কামে সুমেরু যে চৈবত কামাগিরি আদি সত হেমন্ত নরী হরি শত সহস্র প্রসিদ্ধি চন্দ্রবর্ষাহে তুঙ্গভদ্রা তাম্রবর্ণীয়োটোলা সকলবর্তী মদাসিনী কুতমালাতি বেণী শঙ্করী গোয়া শক্তি তুমি সহায়ন হিবে কহি ওম জয় শ্রী কৃষ্ণচন্দ্র